చెరువులమ్మా నేరుగా ప్రతి ఇంటి గడప చేరగా మీ భవితకే భరోసా దూరదర్శన్ వేదికగా. తెలంగాణ రాష్ట్ర ప్రభుత్వ సహకారాలే ఉండగా హాయిగా మన చదువులు చూడు అదే అదే డిజిటల్ గురు అదే డిజిటల్ గురు. Hello everybody. In the last class we started, we completed isomerism. Now in the 8th hour, 7th period, we complete isomerism. Now this period we are going to start the topic alkenes. What are alkenes? Alkenes are said to be paraffins. What are all paraffins? Para means little, affinity, little affinity. That means alkanes are least reactive. Because of all single bonds, alkanes are least reactive towards the chemical reaction. So, in Latin language, para means little, affinity means reactions, little reactions, least reactive. Alkanes are least reactive towards the chemical reactions. Hence, they are said to be paraffins. So, what are paraffins means? Alkanes are said to be paraffins. Why they are said to be paraffins? Alkanes are least reactive towards the chemical reaction. That's why they are said to be paraffins. Now, statement of alkanes. Saturated hydrocarbons. Why we are saying saturated means? All carbons are bonded by single bonds. That's why the saturated hydrocarbons containing carbon-carbon single bonds are alkenes. Saturated hydrocarbons containing carbon-carbon single bond are said to be alkenes. Santrupta hydrocarbon lu. Ekabandham kaligina carbon-carbon ekabandham kaligina santrupta hydrocarbon lanu alkene lu antaru. కార్బన్ కార్బన్ ఏకబంధము కలిగిన సంతృప్త హైడ్రోకార్బన్లను ఆల్కేన్లు అంటారు. ఏకబంధాలే ఉంటాయి, వీటికి పారాఫిన్లు అని పేరు. పారాఫిన్లు అంటే చర్యాశీలత చాలా తక్కువ ఉంటుంది అన్నట్టు, తొందరగా చర్యలో పాల్గొనవు, చాలా నెమ్మదిగా పార్టిసిపేట్ అయితే అన్నట్టు. అందువల్ల వీటికి తక్కువ చర్యాశీలత గల అనే మీనింగ్ రావడానికి పారాఫిన్స్. పారా అంటే తక్కువ, ఫిన్స్ అంటే ఎఫినిటీ, తక్కువ చర్యాశీలత. ఆల్కేన్లు, ఆల్కేన్ల యొక్క సాధారణ ఫార్ములా, జనరల్ ఫార్ములా ఆఫ్ ఆల్కేన్స్. జనరల్ ఫార్ములా ఆఫ్ ఆల్కేన్ సిఎన్ హెచ్ టు ఎన్ ప్లస్ టూ. హియర్ ఎన్ ఈజ్ ఈక్వల్ టు నెంబర్ ఆఫ్ కార్బన్స్. అంటే ఏ ఆల్కేన్ సరే ఫలానా ఆల్కేన్ లో ఇన్ని కార్బన్లు ఉన్నాయంటే దానికి ఒక ఫార్ములా రాయొచ్చు మనం. ఇది జనరల్ ఫార్ములా అంటాం. వాట్ ఇస్ ది జనరల్ ఫార్ములా ఆఫ్ ఆల్కేన్స్? ఏ కార్బన్ కాంపౌండ్ కంటే ద ఫాలోయింగ్ జనరల్ ఫార్ములా సిఎన్హెచ్ టూఎన్ ప్లస్ టూ అంటే అట్ ఇస్ ఎన్ ఆల్కేన్. నౌ ఎన్ ఈజ్ ఈక్వల్ టు నెంబర్ ఆఫ్ కార్బన్స్. ఇఫ్ ఎన్ ఈజ్ ఈక్వల్ టు వన్, సబ్స్టిట్యూట్ హియర్ సి వన్, టూ ఇంటూ వన్ టూ ప్లస్ టూ టోటల్ ఫోర్ సిహెచ్ ఫోర్ ఈస్ దట్ యు ఆర్ గెటింగ్ దిస్ కైండ్ ఆఫ్ ఫార్ములా. If there are two carbons, N is equal to 2, 2 to the 4 plus 2, 6, see that. You can write any kind of formula by using the general formula. You can write the formula of any alkene. So, general formula of alkene, CnH2n plus 2. Now, alkenes, naming of alkenes, how to give the name? These are the alkenes, represented by RH. Alkenes are generally shown by RH. R means this part or this part, RH, alkyls,
From alkanes, if you remove one hydrogen, whatever the groups are obtained, they are said to be alkyls. Alk means carbon chain, iles. Alkyl. Alkyl. YL is to be added after the root word. Now let us take the first member of alkane, methane. Meth plus ane, methane. Remove one hydrogen from this side or this side, you will get this one. The name of this one is said to be meth plus ile, methyl. In writing molecular IUPAC name, we are getting methyl, ethyl, propyl. What is this methyl? Methyl is a group obtained by the removal of hydrogen from methane. Methane nunchi oka hydrogen teesivesthe vache danni meth plus ile anali. Idemo methane. ఒక హైడ్రోజన్ తొలగించినప్పుడు వచ్చే దాన్ని ఎవరిని చేర్చాలి? మీథైల్. అలాగే ఈథేన్ రెండవది. ఈత్ ప్లస్ ఏన్, ఈథేన్. ఒక హైడ్రోజన్ తొలగిస్తే వచ్చేది సిహెచ్ టూ సిహెచ్ త్రీ. దీన్ని ఏమన్నా మనం అంటున్నాం ఈథైల్. ఈత్ ప్లస్ ఐల్, ఈథైల్. ప్రాథమిక ప్రత్యయం ఐల్ చేర్చాలి, వాటిని ఆల్కైల్స్ అంటాం. వాటి సింబల్ ఆర్, ఆల్కైల్ సింబల్ ఆర్ హెచ్, ఆల్కైల్ సింబల్ ఆర్. ఇక్కడ ఏదైనా ఉండొచ్చు బాండ్ అనే అర్థం ఆర్. ఇవి ఇట్లా అనేకంగా ఉంటే మనం రాసుకునవచ్చు. ఆల్కేన్ లో ఇవి అనేకమైన పేర్లు ఉన్నాయి, మీథేన్, ఈథేన్, ప్రోపేన్. అట్లా మీరు రాస్తూ పోవచ్చు అన్నట్టు. ప్రోపేన్, బ్యూటేన్, పెంటేన్, హెక్సేన్ అట్లయితే రాయొచ్చు. దానిలో ఒక మెంబర్ గురించి చదువుకున్నట్లయితే మిగతా మెంబర్స్ అన్ని దాన్నే పోలి ఉంటాయి. కాబట్టి ఆల్కేన్లలో ఒక్కటి చదువుకుంటే మిగతా ఆల్కేన్లు అన్ని కూడా దాని లక్షణాలే కలిగి ఉంటాయి. కాబట్టి ఈ ఆల్కేన్లో ఒక దాని గురించి మనం నేర్చుకుందాం. ఈథేన్, దాని మాలిక్యులర్ ఫార్ములా C2H6. దాని యొక్క నిర్మాణానికి వచ్చినట్లయితే ఈ విధంగా ఉంది. ఏ విధంగా ఉంటుంది అండి, దానిలో రెండు కార్బన్ ఉన్నాయి. ఈ కార్బన్ అయినా ఈ కార్బన్ అయినా రెండు కూడా sp3 సంకరికంలో పాల్గొంటాయి. బోత్ కార్బన్స్ పార్టిసిపేట్ ఇన్ sp3 హైబ్రిడైజేషన్. sp3 హైబ్రిడైజేషన్ ఇస్ బాండ్ యాంగిల్ ఇస్ 109.5 డిగ్రీస్. షేప్ ఆఫ్ ద మాలిక్యూల్ ఇస్ టెట్రాహైడ్రల్. దిస్ సైడ్ దిస్ కార్బన్ ఇస్ టెట్రాహైడ్రల్, దిస్ కార్బన్ ఆల్సో టెట్రాహైడ్రల్. ద లెంగ్త్ బిట్వీన్ ద కార్బన్ అండ్ కార్బన్ సింగిల్ బాండ్ లెంగ్త్ 1.54 యాంగ్స్ట్రాంగ్స్. దెన్ హౌ మెనీ సిగ్మా బాండ్స్ ఆర్ దే? All lines are sigma bonds. 1, 2, 3, 4, 5, 6, 7. It has 7 sigma bonds. Is there any pi bond? Single bond only, no pi bonds. That's why it is saturated. The bond length between carbon and hydrogen, 1.10 angstrom. So this is the structure of ethane. Ethane has tetrahedral molecule. Bond angle 109.5 degrees, tetrahedral shape, there are 7 sigma bonds. Bond length between carbon and carbon is single bond. Single bond carbon-carbon bond length always constant, that is 1.54. Here 1.10 angstroms will be the carbon and hydrogen. Not only here, here also same, here also same, here also same, here. This is about the ethane. Let us go to the preparations. Preparations of alkanes. Preparations of ethane. If you know one method of preparation of one compound of alkane, rest of them are similar with the same method can be used for rest of the alkanes. So, how to prepare the alkanes? The first one,
Boots reaction. It is a very important reaction in the preparation of alkanes, and anywhere it comes under the Woods reaction, Woods reaction, Woods reaction. Alkanes means Woods reaction. Definitely Woods reaction is one of the questions in all competitive examinations. So what is Woods reaction? By using Woods reaction, we can prepare alkanes. Alkanes can be prepared by Woods reaction. Alkanes Woods chetiyala tayaru chestaru. Woods chetiyala ఆల్కేన్లను అత్యధికంగా ఆల్కేన్లను తయారు చేసే చర్య ఇది. కాబట్టి ప్రతి చర్య ప్రతి ఎగ్జామినేషన్ లో వుడ్స్ చర్య అనేది కామన్ క్వశ్చన్. వాట్ ఈస్ వుడ్స్ రియాక్షన్? వి హావ్ స్టార్టెడ్ వన్ ఆఫ్ ద ఆల్కేన్ ఈథేన్. ఈథేన్ గురించి నేర్చుకుంటున్నాం మనం. ఆ వుడ్స్ చర్యలో ఈథేన్ ఎలా తయారు చేస్తుందో నేర్చుకుందాం. ఈథేన్ యొక్క నిర్మాణం కార్బన్ కార్బన్ రెండు కూడా ఎస్పీ త్రీ సంకరికంలో పాల్గొంటాయి. వంద కోణం 109.5 డిగ్రీలు ఉంటుంది. టెట్రాహైడ్రల్ చతుర్ముఖి ఆకృతిని కలిగి ఉంటుంది. 7 సిగ్మా బంధాలు ఉంటాయి, పై బంధాలు ఉండవు. ఇది నిర్మాణం, ఈథేన్ యొక్క నిర్మాణం ఈ విధంగా ఉంటుంది. ఈథేన్ Wood's reaction. What is Wood's reaction? The reaction of two molecules of alkyl halides. This is an alkyl. Just now again a clue how to write alkyl. The group obtained by removal of hydrogen from alkanes is an alkyl. It is a halide. Halide may be fluorine, chlorine, bromine, iodine. All of them comes under the halogens. The reaction of two molecules of alkyl halides with the sodium metal in the presence of dry ether to form higher alkanes. To form higher alkanes is Woods reaction. That is the statement. The reaction of two molecules of alkyl halide with the sodium metal in the presence of dry ether to form higher alkane is a Woods reaction. Rendu anduvala alkyl halide anduvalu. రెండు అణువుల ఆల్కైల్ హాలైడ్ అణువులు సోడియం లోహముతో సోడియం లోహముతో పొడి ఈథర్ సమక్షంలో, ఇక్కడ డ్రై ఈథర్ అనొచ్చు, డ్రై అంటే పొడి, ఈథర్ పొడి ఈథర్ సమక్షంలో చర్య జరిపి రెట్టింపు కార్బన్లు కలిగిన ఆల్కేన్ ఏర్పడుటను వుడ్స్ చర్య అంటారు. రెండు అణువుల ఆల్కైల్ హాలైడ్ సోడియం లోహముతో పొడి ఈథర్ సమక్షంలో చర్య జరిపి రెట్టింపు కార్బన్లు కలిగిన ఆల్కేన్ ఏర్పడడాన్ని వుడ్స్ చర్య అంటారు. అయితే పొడి ఈథర్ సమక్షం, ఆ పొడి ఈథర్ లేకుండా గాలి ఉన్నట్లయితే ఆ సోడియం లోహము ఆల్కైల్ హాలైడ్తో చర్య జరిపి ఎక్స్ప్లోజన్ ఏర్పచ్చే ప్రమాదం ఉంది. కాబట్టి అది తటస్థమైన మీడియం కావాలి, అందుకనే పొడి ఈథరు సమక్షంలో సోడియం లోహం
ఇక ఒక ఎగ్జాంపుల్ తీసుకుందాం. ఆల్కైల్ హాలైడ్ CH3Cl, మిథైల్ క్లోరైడ్. ఇది ఒక ఆల్కైల్, మిథైల్ అనేది ఒక ఆల్కైల్ కిందకి వస్తుంది, హాలోజన్ క్లోరిన్. సోడియం లోహం, సోడియం లోహంతో రెండు అణువులు ఒకటే తీసుకున్నాం, మరి ఇంకోటి కూడా తీసుకోవాలి కాబట్టి ఇంకొక మిథైల్ క్లోరైడ్ తీసుకుందాం. ఇది కూడా మిథైల్ క్లోరైడ్. రెండు అణువుల ఆల్కైల్ హాలైడ్ బదులు మనం మిథైల్ క్లోరైడ్ తీసుకున్నాం. కన్వీనియంట్ కొరకు నీట్ వైపు మిథైల్ హైడ్ వైపు రావడం జరిగింది. ఇది కానీ ఇది కానీ రెండు ఒకటే. సోడియం మెటల్, సోడియం మెటల్ రియాక్షన్ విత్ సోడియం మెటల్ ఇన్ ద ప్రెజెన్స్ ఆఫ్ రైత టు ఫార్మ్ హయ్యర్ ఆల్కేన్. అంటే ఈ క్లోరిన్ ఈ క్లోరిన్ సోడియం రెండు క్లోరిన్ తీసుకెళ్లి సోడియం క్లోరైడ్ వెళ్ళిపోతుంది. ఈ మిథైల్ ఈ మిథైల్ రెండు అటాచ్ అయిపోతాయి. సో ఈ విధంగా వస్తుంది CH3 ప్లస్ 2NaCl. ఆల్కైల్ హాల్ లో ఒకటే కార్బన్ ఉంటే వచ్చే ఆల్కైల్ లో రెండు కార్బన్లు ఉన్నాయి. ఆల్కైల్ హాల్ లో రెండు కార్బన్లు ఉంటే వచ్చే ఆల్కైల్ లో నాలుగు కార్బన్లు ఉంటాయి. ఆల్కైల్ హాల్ లో మూడు కార్బన్లు ఉంటే వచ్చే ఆల్కైన్ లో ఆరు కార్బన్లు ఉంటాయి. దాన్నే హయ్యర్ ఆల్కేన్ అంటాం, రెట్టింపు కార్బన్లు కలిగిన ఆల్కేన్ అంటాం. కాబట్టి ఆల్కేన్లలో అతి ముఖ్యమైనది ఏంటంటే వుడ్స్ రియాక్షన్. వుడ్స్ రియాక్షన్ లో ఆల్కేన్స్ అన్ని కూడా తయారు చేయబడతాయి. వుడ్స్ రియాక్షన్ స్టేట్మెంట్ ఏంటంటే ద రియాక్షన్ ఆఫ్ టూ మాలిక్యూల్స్ ఆఫ్ ఆల్కైల్ హాలైడ్ విత్ సోడియం మెటల్ ఇన్ ద ప్రెజెన్స్ ఆఫ్ డ్రై ఈథర్ టు ఫార్మ్ హయ్యర్ ఆల్కేన్ ఈ సెట్ టు బి వుడ్స్ రియాక్షన్. సింప్లెస్ట్ ఎగ్జాంపుల్, యు కెన్ టేక్ మిథైల్ క్లోరైడ్, యు కెన్ టేక్ మిథైల్ బ్రోమైడ్, యు కెన్ టేక్ మిథైల్ అయోడైడ్ ఆల్సో. సో వాట్ ఎవర్ ద మిథైల్ ఆల్కైల్ హాలైడ్ యూ ఆర్ టేకింగ్ హియర్, ద సేమ్ థింగ్ ఈస్ టు బి టేకెన్ హియర్. సో అండ్ దీస్ టూ ఆర్ ఎలిమినేటెడ్ సోడియం క్లోరైడ్ and those methyls will be attached together so that you are getting the alkane. This is one of the method of preparation of alkanes. The another method for preparation of alkanes, the other method of alkanes, decarboxylation. డీకార్బాక్సిలేషన్ ఆల్కేన్స్ క్యాన్ బి ప్రిపేర్డ్ బై ద డీకార్బాక్సిలేషన్ of sodium salts of carboxylic acids. By using or by the action of soda lime. Reaction of soda lime. What is soda lime means? Soda lime is a mixture of calcium oxide and sodium hydroxide. Removal of carbon dioxide is said to be decarboxylation. తెలుగులో కూడా డీకార్బాక్సిలీకరణము అంటారు దీన్ని. కార్బన్ డయాక్సైడ్ను తొలగించుటను డీకార్బాక్సిలీకరణ చర్య.
ఆ కార్బన్ డయాక్సైడ్ తొలగించాలి అంటే మనకు ఒక కారకం ఉండాలి. ఆ కారకం పేరు ఏంటంటే సోడా లైమ్. వాట్ ఈజ్ సోడా లైమ్? అప్పుడప్పుడు వస్తుంది. ద మిక్సర్ ఆఫ్ కాల్షియం ఆక్సైడ్ అండ్ సోడియం హైడ్రాక్సైడ్ ఈజ్ సెడ్ టు బి సోడా లైమ్. వాట్ ఈజ్ సోడా లైమ్? ఇస్ ద మిక్సర్ ఆఫ్ కాల్షియం ఆక్సైడ్ అండ్ సోడియం హైడ్రాక్సైడ్. What is the role of this? It removes the carbon dioxide. It removes the carbon dioxide. Decarboxylating agent. What is decarboxylating agent? Soda lime. So, with the help of soda lime, we can prepare the alkenes. Example. Sodium salt of carboxylic acid. So, the name of this one is sodium acetate. Let us take one more, increase the carbons. Sodium propionate. Sodium propionate. Sodium hydroxide. The mixture of these two is said to be soda lime. Sodium salt of carboxylic acid, soda lime, calcium oxide, sodium hydroxide. So these two are eliminated like this. And then a sodium carbonate, and then you will get the CH3 plus Na2CO3. So what we removed? Carbon dioxide removed. What is the reagent required? Soda lime. What is soda lime? The mixture of calcium oxide, sodium hydroxide. Sodium propionate no. Soda lime to cheri cheppaga ethane erpadutundi. సోడియం ప్రొపనేట్ మూడు కార్బన్లు కలిగి సోడియం లవణాన్ని తీసుకుంటే రెండు కార్బన్లు కలిగిన ఆల్కేన్ వస్తుంది అన్నట్టు. రెండు కార్బన్లు కలిగిన సోడియం లవణాన్ని తీసుకున్నట్లయితే ఒకే కార్బన్ కలిగిన ఆల్కేన్ వస్తుంది అన్నట్టు. సో ఈ విధంగా మనకు ఆల్కేన్లను తయారీకి సోడా లైమ్ డీకార్బాక్సీకరణ విధానాన్ని ఉపయోగిస్తారు. ముఖ్యమైన చర్యలు, ఈ రెండు ముఖ్యమైన చర్యలు ఆల్కేన్లలో. ఆల్కేన్లు అనేవి ప్రత్యేకించి ఊర్జ చర్యలో, తర్వాత డీకార్బాక్సిలికరణ చర్యలో అనేకం తయారు చేయబడతాయి. తర్వాత ఆల్కేన్ల యొక్క ధర్మాలు, లక్షణాలు. సో ఆల్కేన్లు అధికంగా C1 to C8 వరకు ఎక్కువ వాయువులు గ్యాస్ స్టేట్ లో ఉంటాయి. మీథేన్ టు ఆక్టేన్ ఆల్కేన్స్ ఆర్ గ్యాసెస్. 9 to 17 C9 to C17 ఆర్ లిక్విడ్స్. అండ్ ఆఫ్టర్ C17 రిమైనింగ్ C100 ఆర్ సాలిడ్స్. ఆల్కేన్స్ యు టేక్ ద మీథేన్ మార్ష్ గ్యాస్ గోబర్ గ్యాస్ అంటారు దాన్ని, అదొక వాయువు. అలాగనే ఈథేన్ కూడా గ్యాసే, ప్రోపేన్ గ్యాసే. 8 కార్బన్ల వరకు గ్యాస్ స్టేట్ లో ఉండేవి. ఆ తర్వాత లిక్విడ్స్ 17 కార్బన్స్ వరకు. ఆ తర్వాత మిగతా కార్బన్ అన్ని సాలిడ్స్, వ్యాక్సి సాలిడ్స్. దానిలో మాకు వ్యాసిలిన్ అనేది మనకు మార్కెట్లో అవైలబిలిటీ ఉంది. అది ఎట్లా ఉంటుంది అంటే సెమీ సాలిడ్ లాగా ఉంటుంది, అదొక పారాఫిన్. సో ఆ విధంగా మనకు భౌతిక ధర్మాలు. ఆల్కేన్స్ ఆర్ లీస్ట్ రియాక్టివ్ టువర్డ్స్ ద కెమికల్ రియాక్షన్ బికాస్ ఆల్ ఆఫ్ దెమ్ ఆల్ ద ఫోర్ బాండ్స్ ఆర్ బాండెడ్ బై సిగ్మా బాండ్స్. సో మెయిన్లీ ఆల్కేన్స్ ఆర్ పార్టిసిపేట్ ఇన్ సబ్స్టిట్యూషన్ రియాక్షన్స్, నాట్ అడిషన్, నాట్ డిస్ప్లేస్మెంట్. Mainly participate in substitution reactions. Alkanes are mainly participated in
substitution reactions. So one of the substitution reaction, let us see. Alkanes participate in substitution one of the example methane reacts with the chlorine in the presence of sunlight now it forms methyl chloride One of the hydrogen substituted by chlorine. The other hydrogen becomes into HCl. Like this, alkanes mainly participate in substitution. So, on alkanes on heating, it forms different compounds. The chain will break and turns into lower alkanes. So, that is said to be cracking. Alkanes mainly participate in substitution reactions and many more reactions are there, but one reaction we are discussing, methane reacts with the chlorine in the presence of sunlight to form methyl chloride. Let us say one more example, isomerization. The conversion of chained alkenes into branched alkenes. In the presence of anhydrous aluminium chloride and hydrochloric acid is isomerization. Golusuga unna anuvulanu shakaluga marchadaniki marchadanu isomerization antaru. Udaharana odi isukundam manam. Butane AlCl3 HCl samakshamlo vedi cheyaga ela manaku n butane isobutane golusuga unnadi అనార్ద్ర అల్యూమినియం క్లోరైడ్ సమక్షంలో ఎస్సిఎల్ సమక్షంలో వేడి చేసినప్పుడు అది ఏమవుతుందంటే శాఖాయుతంగా మారుతుంది. చూడండి ఇక్కడ ఐసో బ్యూటేన్ అంటాం, దీన్ని 2-మిథైల్ ప్రోపేన్ నే ఐసో బ్యూటేన్ అంటాం. ఇది గొలుసుగా ఉంది, అది శాఖాయుతంగా ఉంది, ఇది గొలుసుగా ఉంది. దీన్ని ఏమంటారు అంటే ఐసోమరైజేషన్. సో ద కన్వర్షన్ ఆఫ్ చైన్డ్ ఆల్కేన్ ఇన్ టు బ్రాంచ్డ్ ఆల్కేన్ in the presence of anhydrous aluminum chloride and hydrochloric acid is said to be isomerization. Example, n-butane, isobutane. When n-butane is heated in the presence of anhydrous aluminum chloride and hydrochloric acid gives isobutane. So like this you can take any chained alkane when you are heating with the aluminum chloride and hydrochloric acid gives branched alkenes. So what is an isomerization? Is the conversion of chained alkenes to branched alkenes in the presence of anhydrous aluminum chloride and hydrochloric acid is said to be isomerization. So this is about the alkenes. The alkenes mainly focus on remind the alkyls, Wood's reaction, coal base, decarboxylation. Majority of the alkanes are manufactured by Wood's and decarboxylation. So this is about the alkanes. Just go through the remaining reactions
and many more reactions are there. If you have this much of introduction, you can go through the alkanes in other topic. ఆ చదువులమ్మ నేరుగా ప్రతి ఇంటి గడప చేరగా మీ భవితకే భరోసా దూరదర్శన్ వేదికగా తెలంగాణ రాష్ట్ర ప్రభుత్వ సహకారాలే ఉండగా హాయిగా మన చదువులు అదే అదే డిజిటల్ గురు.